네, 당기십니다. 네, 잠깐만요. 203호에 김정부 씨 여러 번 연락 와요, 오네. 예. 잠깐만, 66이 얼마라고요? 그 다음에 노마스, 그 다음에요. 그 다음에 108이 뭐예요? 하트레이트가, 예. 18은 떨어졌나, 오히려? PA2는요? 저기, 뭐 플루이드하고 달려있던데, 여기 뭐예요? 그걸로 안 되지. 노마셀란이 일단요, 그 500씩 달아가지고 혈압 올라갈 때까지 풀드롭 해주시고, 풀드롭을 해주시고, 이거 DNR로 되어 있는 분이죠? 아, 아, 그러면 일단은 통보는 하셔가지고, 지금 저기, 그러니까 상태가 상당히 안 좋아가지고, 선생님도 나오시고 여러 사람들이 노력을 하고 있습니다만은 마음 준비는 하셔야 되겠습니다. 꼭 가능하면 큰 병원을 모시는 게 좋겠네요. 이렇게 잔인하게 얘기해 주셔야 돼요. 예. 그렇죠. 예. 지금 혈압이 66이라는 것은 안 좋은 상황이잖아요. 노말 지금 이렇게 얘기하시라고 혈압이 갑자기 뚝 떨어지셔가지고 지금 혈압 상승 올리기 위해서 노력을 하는데 필요하면 강심제를 쓸까요? 이렇게 물어봐요. 강심제를 안 쓰면 안 되겠습니다. 강심제를 이렇게 써야 되겠는데 쓰더라도 오시는 게 좋겠다고 얘기하는 게 좋아요. 차분하게 왔다 갔다니까 이 사람들은 그런 거에 개념이 없어요. 무조건 이제 꼬투리 잡는 사람이거든요. 그러니까 이제 그 말을 아주 예쁘게 해야 돼요. 그 노인이기 때문에 갑자기 혈압이 뚝 떨어지셔가지고 혈압 올려 노력하는데 강심제를 쓸까요? 이렇게 물어보시라고요. 쓰고 이동하더라도 해야 되니까. 그리고 뭐 좀 안 된 일이지만 아무래도 오늘이 옮기셔야 되겠다고 원장님이 얘기하시면서 원장님도 지금 옆에 계시다고 얘기하셔요. 예, 예. 근데 그게 지금 혈압이 떨어졌다는 거 안 좋다는 얘기예요. 지금 풀드롭해서 안 되면 도파민 들어가야 돼 바로. 예.